전국에 강풍특보가 내려진 가운데 중부지방 기온은 예년보다 10도나 낮았습니다. 지난주까지만 해도 더웠는데 왜 이렇게 갑자기 기온이 떨어졌는지 김성한 기자가 그 원인을 분석했습니다. 아침부터 몰아치는 세찬 비바람, 출근길 옷차림은 완연한 가을색으로 바뀌었습니다. 날씨가 늦여름을 건너뛰고 한 달 정도를 앞서가고 있습니다. 요새 날씨가 그렇게 덥더니 갑자기 바람 불고 너무 추워져가지고 좀 이상한 것 같아요. 여름에 땀 너무 많이 흘려가지고 지금 좋아요. 서울의 한낮 기온은 18.6도로 예년보다 10도 정도나 낮았습니다. 유례없이 긴 폭염이 끝난 지 엿새 만에 기온이 13도나 곤두박질 친 겁니다. 전국에 내려진 강풍특보 속에 강원 산간과 사이하는 초속 30m 이상, 서울도 17m가 넘는 소형 태풍급 바람이 몰아쳤습니다. 강하게 발달한 저기압이 거센 바람을 만들며 북쪽에 찬 공기를 끌어내렸기 때문입니다. 폭염 장기화의 원인이 되었던 동쪽 북태평양 고기압의 세력이 여전히 강하게 유지되면서 기압계열음을 막고 있어 현재 한반도 상공으로도 비정상적인 찬 공기가 계속 머무르고 있는 상황입니다. 7월부터 일본 동쪽에 고기압이 정치하며 폭염을 만들었고 지금은 찬 공기가 한반도 깊숙이 남하해 변덕 날씨가 이어지고 있습니다. 당분간 오락가락 비가 내리고 모레부터 경남 남해안에 많은 비가 예상되는 등 변덕 날씨는 계속될 것으로 전망됩니다. KBS 뉴스 김성환입니다.